ดีจ้าพี่น้อง หวัดดีสุผู้สุคนจ้า ยายมาเก็บผักอัน ไปเชื่อมอันใส่น้ำตาลนี่แซ่บพี่น้อง ยายเก็บเอาจุ่มมันนะ อันเขียวๆ นี่ เพิ่นสิมีวิตามินหลายพี่น้อง ยายบ่เอาออก เมื่อวาน ก่อนสิเข้านอนแหม ยายซดอันสามช้อนเนาะ ซดน้ำเมี่ยนที่ยายเฮ็ด ยายนอนบ่หลับพุ้นน่ะ ฮอดตี 3 พ่อใหญ่ว่ามื้อรุ่นอย่ากินอีกพุ้นน่ะ กินต้องกินยามมื้อเช้าว่าซั่น ก็ลองเบิ่งนั่นนะพี่น้อง กินไปสามช้อนโต๊ะเนาะ นอนบ่หลับฮอดตี 3 ตาย แสดงว่าเพิ่นเป็นยาเนาะพี่น้อง ดีสรรพคุณหลายนี่ ยายสิต้มเชื่อมใส่น้ำตาลนี่ เฮ็ดน้ำตาลทรายแดงเด้อพี่น้อง แต่ว่าอันนี้ยายบ่เอาออกเด้ เนี่ย อันเขียวๆ วิตามิน เบิ่งยางเพิ่น เห็นบ่ยาง ยายสิเอาทั้งจุ่มทั้ง ยายสิเอาทั้งจุ่มทั้งดอก ต้มเก็บผสมกันไปนำพี่น้อง สิเอาไปต้ม ที่ต้มให้เบิ่งนี่ ยายแบบว่าฝนตก ยายเลยเอาแห้งๆ เอามาต้มเชื่อมใส่น้ำตาล เป็นน้ำเมี่ยน น้ำผึ้งแหมพี่น้อง ปีที่แล้วเอาน้ำตาลทรายขาว ปีนี้เอาน้ำตาลทรายแดง แซ่บพี่น้อง ขม ปีที่แล้วบ่มีความขมเด้ แต่ปีนี้ขม เฮ็ดถืกจังหวะแล้วพี่น้อง ยายเว้าสู่ฟังจ้า ปีนี้ขมหวานแซ่บพี่น้อง ยายเก็บ ยายสิเอาจุ่มไปนำ จุ่มก็สิบ่มีเด้พี่น้อง ยายมาจอบเบิ่ง ฝนตกสามมื้อ ยายว่าสิมาอันเก็บ เก็บอันแห้งๆ นี่แหมพี่น้อง ว่าสิมาเก็บเม็ดแห้งเพิ่น บัดนี้เป็นหมอก รองเท้ายายเปียกเบิด มายามเช้าเลยมาจอบเบิ่งนี่ มันบ่แห้งก็เก็บบ่ได้เด้พี่น้อง เพิ่นเป็นน้ำหมอกอยู่ ถ้าเฮาเก็บไปบ่ได้ดอก มันเป็นน้ำอยู่ มื้ออื่นก็ได้ เก็บเอาดอกไปก่อน เอาไปต้มน้ำ เห็นบ่ จุ่มๆ สิบ่มีดะ ใจวิวๆ แล้วเพิ่นสิเบิดแล้วพี่น้อง เพิ่นสิเป็นแห้งๆ แล้ว ใจวิวๆ ใจวิวๆ เห็นบ่ ยายมักเก็บจุ่มไปนำเด้อพี่น้อง จุ่มกับดอกต้มใส่กัน ให้มันมีความขม เขียวๆ ยายบ่เอาออกดอก ถ้าเอาเขียวออกแล้วมันสิบ่ขม ยายคิดว่า ต้ม บ่น้ำบ่หลาย เฮ็ดน้ำกับดอกเบิดเบิด บ่เอาน้ำใส่หลาย เอาน้ำใส่หลายสิบ่เป็นยา เอายาหลายๆ พุ้น เขียวๆ จั่งซี้ ยายสิบ่เอาออก ยายสิต้มใส่นำกันเลย เอาออกบ่ได้ วิตามินดี ตอนยายเก็บ ยายบ่เฮ็ดให้เบิ่งพี่น้อง มาจอบแดดออก เพิ่นหึงบ่ออก เห็นบ่ บ่มีแดด บ่มีแดด เอาไว้ถ้าแดดดีๆ แก่ๆ ค่อยมาเก็บเอา นี่แซ่บ ความแซ่บความขมเพิ่นอยู่เขียวๆ พี่น้อง วิตามินหลาย วิตามินหลายอีหลี ยายว่า แฮงดี จักหน่อยก็ว่าเที่ยงเลยบัดนี้ บ่ทันเวลาแล้ว เพราะว่าสิรอก็บ่ได้พี่น้อง คนก็สิหิวเนาะ มันค่อยมาใหม่ วางออกมาก็ว่าแดดอยู่เด้ แดดออกอีกแล้วบัดนี้ เดี๋ยวบดเดี๋ยวแดดพี่น้อง เพิ่นกำลังขาวๆ กำลังแก่ ยายอยู่เทิง ผักเทิง เบิ่งมือเหลืองเบิดพี่น้อง มือเหลือง มือเหลือง เพิ่นรอแดดเด้พี่น้องเบิ่ง เนี่ย เพิ่นรอแดด เดี๋ยวก็บาน เห็นบ่ เห็นเป็นขาวๆ แล้ว แดดบ่จัดพี่น้อง เก็บไปก็ย้านเป็นเชื้อราเป็นหยังเนาะ ตากบ่ได้แล้วอันนี้ อันนี้ยายสิไปเอาน้ำมันจักหน่อย น้ำมัน เห็นบ่ เป็นน้ำมัน น้ำมันไว้ทานวดแหมพี่น้อง นี่ ทำน้ำมัน มีประโยชน์หลายอย่างพี่น้อง ทำน้ำมันนวด ทำน้ำมันนวด น้ำมันมะกอกนั่นล่ะ เทใส่ เทใส่แล้วก็หมักไว้ประมาณคืนหนึ่งก็ได้พี่น้อง บัดนี้ก็เอามาเจียว เอามาเคี่ยว บ่แม่นเอามาเจียว โอ้ย เว้าผิดเว้าถูก แล้วแต่อยากเว้า เอามาเคี่ยวเอาน้ำ พอเพิ่นยุบลอย เคี่ยวเอาแต่น้ำมัน ถ้านวดพี่น้อง เฮ็ดไปจั่งซั้นล่ะ เฮ็ดเถอะ แบบว่าหน้าดอกไม้ ก็เฮ็ดไปไว้ กวดน้อยๆ แหน่ ทำเอาไว้ เอาไว้นวด ทำน้ำมัน เนาะพี่น้อง เห็นบ่ ดีเลย มีประโยชน์หลายอย่างพี่น้อง ยายลองแล้ว ดี เนี่ย เขียวๆ เนี่ย วิตามิน ขมดี ขมหวาน เคี่ยวเฮ็ดดีๆ ซั่นออกขมนี่สิแซ่บพี่น้อง สิแฮงอยู่ดอก แฮงบ่แฮง จะมาตี 3 บ่มานอนเนาะ ยายก็สิเก็บอีกจักหน่อย เต็มกะตา สิเอาไปเคี่ยวใส่น้ำตาล เอาสดๆ จั่งซี้ล่ะ มื้อนั้น มื้อยายเฮ็ดให้เบิ่ง อันเป็นแห้งเนี่ยพี่น้อง เออ งามเนาะ เบิ่ง ตะลุน ตะลุน พุ้นน่ะ สวย เพิ่นหุบๆ อยู่ เพิ่นบ่ค่อยมีแดด พุ้นอยู่เทิงๆ หลาย ยายอยู่ใต้ ขี้คร้านย่างขึ้นไปพี่น้อง เก็บเอาอยู่ที่ใต้นี่แหละ จั่งค่อยดอกใหญ่ จุใจ ดอกคือกันเบิดน่ะพี่น้อง ต้มสดๆ เนี่ย เคี่ยวใส่น้ำตาลแดง เฮ็ดข้นๆ เนาะพี่น้อง โอ้ย ขมแซ่บ มีหลายปานนี้ เฮ็ดข้นๆ ไว้ถ่ากินเนาะพี่น้อง วิตามิน ขมแซ่บเด้อ อันใดก็บ่คือฟันสิงโตดอกพี่น้อง ยายว่า เพิ่นมีความขมความแซ่บอยู่ในโตเลย เห็นว่าบดอีกแล้ว บดอีกแล้ว เอาไว้แดดแก่ๆ มาเก็บเนาะพี่น้อง พันธุ์เพิ่น เอาไว้แดดแก่ๆ จั่งค่อยมาเก็บ ยายเดี๋ยวหากะตาบ่พ้อพี่น้อง หญ้าท่วมแหม หญ้าท่วมกะตายายเบิ่ง เฮ้ย เนี่ย โอ้ย เดี๋ยวหาอยู่ตั้งโดน ดอกใหญ่พี่น้อง เนี่ย วิตามินเขียวๆ นี่ล่ะ ของดี เก็บเอาจูมเอาดอกผสมผสานกันไปต้ม วิตามินอยู่เขียวๆ นี่ล่ะ อยู่ก้านเพิ่นนี่ล่ะ ขมดี ยายบ่เคยมายามเช้าเด้พี่น้อง มื้อนี้ย้าน ย้านพ่อใหญ่บ่ว่าง เพิ่นว่าสิไปกินข้าวนำหมู่เพิ่น จัดงานอิหยังบุ ชวนยาย ยายบ่ไป ขี้คร้านไปพี่น้อง หัวจุ่มมัน เอาจุ่ม เพิ่นน่ะแก่ไวเนาะพี่น้อง เป็นหอกะสิบาน ซ้ำนี่ก็หังเป็นยา เป็นยาไปเบิดพี่น้อง ความอันนี้เห็นบ่ เฮาเอาไปต้มไปเคี่ยว เฮ็ดน้ำน้อยๆ ให้เพิ่นเป็นยาหลายๆ นั่นนะ แซ่บขม ปีนี้ออกความคิดใหม่เกิน ยามลมโชยมา พากระหน่วงหนัก รัก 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 โอ้ย หังเก็บหังมันปัด ปัด ปัด ยายบ่ได้ไลฟ์สดโดนแล้วเด้เนาะพี่น้อง มันบ่เด้งเข้าอันในอันนั้นยายแหม มันคือบ่เด้งเข้า ยายก็ได้ขี้คร้านไลฟ์สดแต่โดนแล้วล่ะ สิเอาหน้าให้พี่น้องเบิ่งจักเทื่ออยู่ดอกพี่น้อง ขอโทษขออภัยเด้อพี่น้อง นานๆ ทีเฮาจั่งค่อยเห็นกันก็ได้ดอก บ่เป็นหยังดอกหน้า ย้อนไปเบิ่งคลิปเก่าก็ได้พี่น้อง ยายก็ 53 แล้วล่ะ ก็ยังสวยอยู่นิดๆ ก็ยังสวยอยู่นิดๆ น่ะนะพี่น้อง เหี่ยวแหน่จักหน่อยก็บ่เป็นหยัง เพราะว่าอันเตาอบยายน่ะ เพิ่นว่าง ยายก็เลยมาเก็บอีก เอาไปเคี่ยวแหน่ เอาไปตากแหน่ ตากเอาไว้ เพราะว่าความแซ่บมันบ่ปราณีไผแล้ว แซ่บต้องทำเอาไว้ อัดเอาไว้ อัดใส่ถุงเอาไว้ ถ้าต้มกินดื่มกิน ปีหนึ่งมีครั้งหนึ่ง ฮู้แล้ววิธีกินถนัดแล้วบาดนี้ จุ่มๆ นี่ละสำคัญ แซ่บขม นี่ ยายสิเอาให้เบิ่ง ปีที่แล้วแมงอันดำๆ หลายๆ ปีนี้บ่เห็น โอ้ย ปีนี้บ่เห็นมีเบิ่ง สะอาดสะอ้าน ปีที่แล้วแมงอันดำๆ หลาย เพราะว่าเพิ่นแดดเนาะ ปีนี้ฝนดี เบิ่ง เปรียบเทียบให้เบิ่ง แต่ปีน่ะ แมงหลายขนาด แมงดำๆ อะ ปีนี้เบิ่งสะอาดสะอ้าน แมงบ่มีเบิ่ง สูงก็สูงเนาะ เพียงหัวเข่าแล้วหญ้า ถึงเข่าแล้ว สะอาดสะอ้าน พุ้นน่ะ เก๊กฮวยสิขมบ่พี่น้อง อันนี้ขมเด้ ยายสิว่านี่สิคือกันเด้ อันนี้วิตามินหลาย ยายว่า ก็ย้อนเพิ่นว่า แต่ว่าฝรั่งเพิ่นว่า อันเนี้ย อันนี้ได้ที่หนึ่งเลย อันดับหนึ่งเพิ่นว่าเด้ เนี่ย อันนี้ กับมีอีกของที่เพิ่นเฮ็ดกับข้าว เดี๋ยวยายสิทยอยเอาให้เบิ่งพี่น้อง ผักอิหยังเนี่ยที่ว่ามีประโยชน์ เพิ่นน่ะจุ่มเพิ่น มีประโยชน์จั่งใด๋ สามซ้อนนอนบ่หลับ หั้นกินใส่กาแฟเพิ่มความแข็งแรงไปอีกบาดนี้ หาวอยู่ตับๆ ดู ยายเข้าไปปรึก ศึกษาพวกช่วงเนี้ย หน้าดอกไม้ หน้าผัก หน้าหยัง ยายเข้าไปศึกษาเพจฝรั่งพี่น้อง ยายก็ได้รู้ แต่ว่าอันสูตรน้ำบักนาวนี่ ยายเฮ็ดคิดขึ้นเอามาเองเด้อพี่น้อง ยายคิดว่า เฮ็ดน้ำผึ้งแล้วมันก็ต้องคู่กับอันน้ำบักนาวแม่นบ่ล่ะ อันนี้ฝรั่ง ยายไปเห็นอันฝรั่งเพิ่นเฮ็ด เว้าพื้นฝรั่งกันนะ ยายเห็นฝรั่งเพิ่นเฮ็ดเนาะ เพิ่นเอาใส่อันน้ำ อิหยังก็ฝานบักส้มแหม บักส้มเกี้ยงน่ะ บักส้มนั่นน่ะ กับบักนาว เพิ่นเอาน้ำตาล แต่เฮามาพลิกแพลงเอานะ แต่ว่าเพิ่นเฮ็ดจั่งซั้นก็ดีของเพิ่น แต่เฮา อายุหลายแล้ว เฮาก็พลิกแพลงเอาจั่งซี้นะ สูตรใครก็สูตรมัน คือว่าตั๊ว เข้าไปเบิ่งว่าอันใดกินได้ อันใดกินบ่ได้นะ พี่น้อง ยายเข้าไปศึกษาเบิ่ง มีผู้หนึ่งคิดออกแล้ว มีผู้หนึ่งว่า ยาย อันมันสะสมอันอิหยังก็ผักบุ้งแหม ยาย มันสะสมอันสารพิษว่าซั่น บ่ได้กินสุขภาพเด้อพี่น้อง ฝรั่งเพิ่นก็กินคือกันเด้ เอาชื่อภาษาอังกฤษเด้อพี่น้องเด้อ เข้าไปเบิ่งในกูเกิลเด้อ กดเข้าไปเบิ่งโลด เอาชื่อนั่นน่ะ กดเข้าไปเบิ่ง ฝรั่งเพิ่นก็กิน เฮ็ดเป็นก็แซ่บ เฮ็ดบ่เป็นก็หืน เข้าใจไปบัดนี้ มันหืนเพิ่นน่ะ พวกเจ้าเฮ็ดบ่เป็นบ่ มันเลยหืน เข้าไปเบิ่งหม่องยายเฮ็ดแล้ว บ่มี พ่อใหญ่จนบ่รู้เนาะ ข้อยกินมันคือบ่ส้ม มันคือบ่หืน พ่อใหญ่ลาวว่านะ บ่มีความหืนนะ สันกินน่ะแม่นอยู่ บ่กินมันก็ธรรมดาของผักแต่ละชนิด มันก็กินไผกินมันเนาะพี่น้อง ความส้มก็บ่มี ความหืนก็บ่มี พวกเจ้าเฮ็ดบ่เป็นบ่ ไปเบิ่งของยายเด้อ เฮ็ดแบบอย่างยายเป๊ะๆน่ะ บ่หืนเด้อพี่น้อง มันบ่หืนดอก หืนจั่งใด ยายกินซุปีแหมพี่น้อง พี่น้องแมว ฮะ เฮ้ย มาตั๋วยายเด้อ ของยายเฮ็ดกินบ่หืนเด้อค่ะ อุ้ย แดดเริ่มออกแล้ว แดดเริ่มออก พุ้นน่ะ อยู่พุ้นหลาย ยายมานี่ซื่อขี้คร้านย่างเทิง เฮ็ดให้มันเป็นนี่แม่ เฮ็ดแนวกิน มีคนคอมเมนต์ว่าหืนพะนะ ยายบ่ได้ว่าเด้อ ว่ายายเว้าตรงๆพี่น้อง ฮะ มันบ่หืนดอก เฮ็ดเป็นคือยายน่ะ กดไปเบิ่งติล่ะ ยายเฮ็ดให้เบิ่งอยู่ มันหยังสิไปหืน มันหยังสิส้ม ไม่ส้มนะ เสียงรถหยัง มันบ่ส้มดอกพี่น้อง จักมันสิไปเฮ็ดอิหยัง ชาระบาระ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  จะว่าหยัง กี่อยากร้องอยากเว้าหยังก็เว้าได้ ยายก็ได้ โอ้ย หังเก็บหังหลาย พุ้น เอารถมาหาแล้วบาดนี้ คือสิหิวเที่ยงแล้ววะค่ะ เสด็จพี่เพคะ ฮะ เสด็จพี่เราหิวแล้วนะเนี่ย เที่ยงแล้วบ่พ่อเฒ่าเอ้ย เฒ่าเอ้ยเฒ่า เที่ยงแล้วบ่ พ่อใหญ่แล้วหัว ฮะ เว้าหยอกดีๆ บอกให้เราไปกลับรถ บ่ได้ตัดผมให้พ่อใหญ่ ไม่มีเวลา พวกเราขนของขึ้นรถแล้วพี่น้อง เบิ่งเบิ่ง เอ้า พวกเราขนของขึ้นรถ อ๋อ โอเค ใช้ไล่ บ่ได้บอกยากเด้อพี่น้อง มาหาแป้ว ยายก็สิขอลาส่ำนี้ล่ะพี่น้อง เที่ยงแล้วเฮาก็ไปกินข้าวจ้า พ้อกันคลิปใหม่พี่น้อง อันนี้สิไปเฮ็ดน้ำอันนั้นแซ่บหลายก็สิเอาไปเฮ็ดอีกพี่น้อง แซ่บหลายเด้อ มาเก็บไปต้มไปเชื่อมอีก หวัดดีจ้า พ้อกันคลิปใหม่พี่น้อง บ๊ายบาย แซ่บก็ต้องเก็บอีกเนาะจ้า บ๊ายบาย ขอบคุณจ้า ขอบคุณสู่ผู้สู่คนพี่น้อง อยู่ดีมีแฮงเด้อ